ఏం చేస్తున్నారన్నా? కోయిట్లో కబాబ్ కాల్చుకొని తింటున్నాము. ఎక్కడి నుంచి తెచ్చినారన్నా కోళ్ళు? రూమ్లో దొంగతనం చేస్తున్నారా? దేనికిరా దొంగతనం చేయాల్సిన కర్మ మాకేం అవసరం వచ్చింది? పాపము ఉల్లా లీజా ఏం అడిగినా ఇచ్చేస్తుంది పాపము. ఏం లేదు, అన్నీ లేనా, ఏం తప్పుగా చేస్తున్నాము. చూసారు కదా, కోయిట్లో కోడి కాల్చుకొని తింటున్నాము. ఇప్పుడు అయిపోయింది. నిమ్మకాయ ఎర్రగడ్డ కోసుకొని తింటున్నాము. వీలైతే మాలాగా మీరు కూడా కోయిట్లో ఎంజాయ్ చేయండి. ప్రతి ఒక్కరికి అలా మా లాంటి అదృష్టం ఉండదులే ఏమన్నా మస్తానన్నా. దేవుడి దయ వల్ల మా కోయిటి మంచోడే, మా ఇల్లు మంచిదే. అందరికీ ఇలాంటి ఇల్లు దొరకాలని మనస్ఫూర్తిగా కోరుకుంటున్నా. మా వీడియో అయితే మీకు నచ్చితే లైక్ కొట్టండి, షేర్ కొట్టండి. మీరు కూడా ఇలా ఫ్రెండ్స్తో కలిసి పండగ చేసుకోండి. మేము వేరే వాడడం కాదు, మేమంతా రూమ్మేట్స్. చూసారు కదా, అన్నదమ్ములా కలిసి ఉన్నాము. మా అన్నది రాజంపేట, మా అన్నది కడప, నాది రాయచోటి. రాయచోటి అంటే రాయచోటి అనుకున్నారు, రాయచోటి పక్కన పల్లె సీతంపేట. రాత్రి అయితే ఇది మా దివానీ అయిపోయింది. ముసలాడు వెళ్ళిపోయినాడు. ఇక లైట్లు అన్నీ ఆన్ చేసుకొని బొగ్గు కాల్చుకొని తింటున్నాము. ఎంజాయ్ పండుగ చేస్. నువ్వు చెప్పున్నా కొన్ని మాటలు మా సబ్స్క్రైబర్లకి. నువ్వైనా చెప్పున్నా. కమిట్కి వచ్చే వాళ్ళు జాగ్రత్తగా రండి, ఎందుకంటే మమ్మల్ని చూసి తొందరపడి డిసిషన్ తీసుకోవాలండి. ఎందుకంటే కొన్ని ఇళ్ళు మంచిగా ఉంటాయి, కొన్ని ఇళ్ళు చెడ్డగా ఉంటాయి. మంచిగానే చెడ్డే చాలా ఇంపార్టెంట్. ఎందుకంటే ప్రతిదీ వీడియో చూస్తానే చాలామంది అబ్బా వాళ్ళ లెక్క మనం జీవిస్తాం అనుకోవడం చాలా తప్పు అది. ఎందుకంటే ప్రతి ఒక్కరికి మనలా ఉండడము వీలు పడదు. అందుకని కొంచెం జాగ్రత్తగా మంచి చెడు చెప్పుకొని వీసా తీసే వాళ్ళకు ఆలోచించి రండి, సరేనా? ఓకే ఫ్రెండ్స్, బాయ్. నువ్వు చెప్పున్నా, నీ కష్టం చెప్పున్నా. మా సబ్స్క్రైబర్లకి నీ కష్టం చెప్పు. మేము రాత్రి ఎంజాయ్ చేస్తున్నాం అనుకుంటున్నాము. పగలు పడే కష్టాలు ఎవరికి తెలియదు. అది తెలుసుకొని రాండి. ఏదోలే మేము పండుగ చేసుకుంటున్నాము, కోయిటిల్లో మంచిదే అని వీళ్ళలాగే ఉంటుంది కదా అని మీరు కూడా తొందరపడి రాకండి. పొద్దున్న 6 గంటలకి చలిలో లేవాలా. చూసారు కదా, చలిలో ఎన్ని వేసుకున్నాము, జాకెట్లు వేసుకున్నాము, సాక్స్లు వేసుకున్నాము. ఈ చలిలో బండ్లు కడగాల. పొద్దున్న 6 గంటలకి లేవాలా, బండి కడగాల. చెప్పేది నా గురించి. మా అన్న పొద్దున